Arundhati Nogorni Tati kamini Ashish Saha bini buma Sadhana Sahano twiwi khungsa nogono tongwi tongmani. Bwsajwla bini bumani mang kwthwino nogono phobwi rikha. Abo hai patimung patikha Rajakhor Aulini Arundhati Nogor amchaini Tati kamio. Satai kwlaio Sadhana Sahani sakrok hamya tongmani. Bini khoroktham bwsajwlani bisingo khoroknwi bwsajwla agino thwi thangkha. Buphuru thwikha, a chakrajwk amchaini lukurok kebo sai manya. A chakrajwkno nugwi manyani bagwi amchaini lukurok swngmung khlaikha. Buma langma chokhe bwsajwla mang kwthwino nok bisingono phobwi rikha. Aboni yagulo chakrajwkni bwsajwlano swngmung khlaiwi sai mankha, bumanino abo hai imang tongmani, buma thwina swkang sawi thangmani, mwtaini mangphli tei bono kaisa nogono tonna bagwi. Bumani kok kahai ha khurwi mang kwthwino tonkha bwsajwla. Phiyaba buma thwimani a patimung kebono saliya hwnwi bo sak sakno gosimung rikha. ওই যে ঠাকুর আর ওইখান থাকবো, মা থাকবো, আর বাড়িটারে দেখশন করবো, আমার কোন জায়গাত নিস না। ও, আপনার মা কইছে? হ্যাঁ, মা মরণ সময় কয়ে গেছে। ওই যে ঠাকুর আর আমি থাকবো, আর আমার কোন জায়গাত নিস না। আর বাড়িটারে আছে না, বাড়িটারে দেখশন করবো। আর আপনি কই থাকবেন? ও, মার কথা হচ্ছে, মা হচ্ছে মরলে পরে বাড়িটা দেখশন করবো। আচ্ছা, আচ্ছা। আমি কি হইতাম না, আমরা দেখশন করবো। এই মরণ তুমি কয়ে গেছে। ও, এর লেগে আপনি মাটির নিচে রাখছেন? হ্যাঁ, হ্যাঁ, কইছে, কয়ে গেছে, এটা ঠাকুর আর আমি থাকুক, আর বাড়িটারে, এটা আমার কয়ে গেছে, কইছে, কোন জায়গায় আমার নিস না, ঠাকুর আর আমি থাকুক, কোন জায়গায় নিস না, আর বাড়িটারে, এটা দেখশন করবো। আপনারা ক ভাই আসলেন? তিন ভাই। তিন ভাই। আপনার নাম কি? আমার নাম আশিস। বাকি ভাইরা কু? হ্যাঁ? বাকি ভাইরা কু? মরে আছে, সুগার, সুগার মরে আছে। ও, আর আপনি এখন আছেন? মানে এখন আমারও সুগার ধরে গেছে। ধরে গেছে। আর মা আসলো? আমার মা আছে। মা কিভাবে মারা গেছে? আগে প্রেশার ওষুধ খাইতো। কইয়ার পরে ডাক্তার কইছে সুগার ওষুধ খাইতে, সুগার ওষুধ খাইতে পারি না। বুড়ি খাইতে পারে না। তাহলে অনেক কষ্ট মষ্ট একটা শুরু একটা প্রেশার ওষুধ খায়। আর খাইছে না। আর রক্ত দুন লাগবে যে, এটা ভয় পায়। এটা লেগে আর করতেছে না। রক্ত দুন লাগে বলে সুগারে। এটা লেগে কয়, "না, আমি লইতাম না এটা।" তো এই যে আপনি যে এখানে রাখছেন, মানে মাটির নিচে, এটা কি জানাইছেন নি কেউরে এলাকাবাসীরে? কেন জানালেন? এই জায়গাটা তো আমি ভুল করে লেছি। হ্যাঁ? এই জায়গাটা তো আমি ভুল করে লেছি, আমি তো এই জায়গা অফসোস করতেছি। Kwrak salo amchaini lukurok patimungo saimanwi police no koktwma rikha. Koktwma manwi AD Nagar thanani police patimung thaio thangwi sogwikha. Police phaiwi nok bisingni mang kwthwi tikhlaikha. Amchaini lukurokni salaimung Ashish kisa kobor kahai bini uansukmung. A bagwino abo hai samung khlaikha, phiyaba abo hai patimung nugwi amchai gwnangwino uanalaijak. তাঁতিপাড়ার যে সাধনা, একটা বাড়ি, সাধনা সাহা ছিল। এটা এলিগেশন ছিল যে ওনার মৃত্যুর পর ওনার ছেলে নিজ ঘরেই ওনার মাকে মাটি গর্ত দিয়ে, গর্ত করে চাপা দিয়ে রেখেছিল। ঠিক আছে, সাথে সাথে আমরা এমদাবাদ থানার পুলিশ আসলো, আমরা আসলাম, ফরেন্সিক টিম আসলো, এক্সিকিউটিভ ম্যাজিস্ট্রেট আসলো এবং লোকাল মানুষকে জিজ্ঞাসাবাদ করা হলো অ্যাকচুয়ালি কী ঘটনাটা ছিল। জানানোর পর তাদের সামনে, এক্সিকিউটিভ ম্যাজিস্ট্রেটের সামনে, ফরেন্সিক টিমের সামনে এটাকে, ডেড বডিটাকে তোলা হলো। Bureau Report, Kokkhorang.